따스함을 듬뿍 안고 온 라디오 금천, 김호경의 기차와 소나무 55화, 별일 없으시지요?입니다. 코로나로 날씨의 변동으로 봄이면 산불 조심은 당연한 것. 허나 산불이 나서 산들은 많이 아파했어요. 한 사람 한 사람이 작은 주의만 해도 불나는 것은 방지할 수 있는데 몇십 년 동안 큰 나무들이 불타서 사라지는 것을 보며 마음이 아프고 참으로 안타까워요. 안전사고도 많이 일어나고 있어요. 법이 바뀌었으나 지켜지지 않아서 사고는 계속 일어나지요. 약자의 편에 서서 생각하고 남을 먼저 생각하면 좀더 나아질 것 같아요. 분위기를 바꿔볼게요. 우리의 대명절, 정월 대보름 이야기입니다. 좀 많이 지났지요? 정월 대보름이. 기억나는 것이 무엇이 있을까요? 오곡밭과 작년에 말려둔 나물로 일곱 가지 나물을 만들고 보름을 까지요. 더위를 팔고 귀발기 술을 마시고 달떡을 먹어요. 대보름에 먹는 음식은 간, 심장, 비장, 폐, 신장을 조화롭게 하는 균형 잡힌 음식들이랍니다. 대보름 달빛은 밝음의 상징이어서 어둠과 질병, 재해를 밀어내지요. 전해지는 말에 의하면 설은 지러야 좋고 보름은 밝아야 좋다고 하는군요. 정월 대보름에는 마을 공동체의 행사로 줄다리기, 다리 밟기, 곶싸움, 돌싸움, 쥐불놀이, 탈놀이, 별신굿 등이 있어요. 보름달을 보려거든 달동네로 가라는 말이 있지요. 달동네에서는 달이 가까이 보여서 달을 보며 꿈을 키워 훌륭하게 된 사람들이 많아요. 우리에게 밝고 희망을 주는 달을 많이 사랑하고 모나지 않은 달의 모습을 담기를 바랍니다. 사랑과 영혼의 주제가 언체인 멜로디, 리처스 브라더스가 부릅니다. Your touch along lonely time. Then time goes by so slowly, and time can do so much. All you still more. I need your love. I need your love. Speed your love to me. Lonely rivers flow to the sea, to the open arms of the sea. Wait for me, wait for me. I'll be coming home. Wait for me.
어른이 동화 하고 싶은 말 정용철. 나는 당신에게 사막에 가서 고독을 경험해보라고 말하지 않겠습니다. 나는 당신에게 높은 산에 올라가 희망을 만나라고 말하지 않겠습니다. 나는 당신에게 어떤 공동체에 들어가 진리를 찾으라고 말하지 않겠습니다. 내가 당신에게 하고 싶은 말은 아침에 일어나면 먼저 인사하고 식사 때는 골고루 먹으라는 것입니다. 옷을 따뜻하게 입고 이웃에게 친절하라는 것입니다. 눈을 부드럽게 하고 말을 따뜻하게 하라는 것입니다. 어른이 동화 하고 싶은 말이었습니다. 당신의 하고 싶은 말은 무엇인지요? 사랑해, 축하해, 고마워라는 말은 아무리 해도 지겹지 않아요. 결혼식 축가로 많이 불리는 노래, 들을수록 포근함이 스며드는 노래, 하고 싶은 말, 이석훈이 부릅니다. 그대라서 다행이라는 말, 그대라서 행복하다는 말, 나는 그대라서 늘 벅차오른다는 말, 내겐 차고 넘쳐서 미안하고 참 고맙다는 말, 사랑한다는 말, 날 그립다는 말, 곁에 있으란 말, 그댈 만난 건 기적이라는 말, 세상의 위청이고 눈물이 흐를 때도 나는 영원토록 그대 곁을 지키고 싶다는 말. 기억나니 처음 손 잡던 날, 기억하니 널 품에 안 너의 그 미소에 가슴이 잠 못 이룬 날, 내겐 분에 넘쳐서 바라만 봐도 눈물이 나던 날, 사랑한다는 말, 날 그립다는 말, 곁에 있으란 말, 그댈 만난 건 기적이라는 말, 세상의 위청이고 눈물이 흐를 때도 나는 영원토록 그댈 사랑하고 싶어, 지켜주고 싶어, 바라는 것 없이 나 그대라는 꿈을 꾸고 싶어, 나의 삶의 전부라 말하고 싶은 사람, 그댄 영원토록
사랑한 유일한 날 사랑 너에게만 난 하고 싶은 그 말 환경 이야기. 코로나19의 등장은 줄여나가던 플라스틱 양을 기하급수적으로 늘어나게 했다. 배달 음식을 먹는 빈도수도 늘어났다. 카페에서 전염병 전파의 위험으로 개인 텀블러를 금지했다. 각 가정에서 사용하고 버려지는 플라스틱 폐기물도 너무나 많다. 일본이 일회용품의 천국이라고 생각했는데 일본보다 한국이 훨씬 더 많은 플라스틱을 소비하는데 놀라 잘 빠질 뻔했다고 한다. 자연을 위해 당장 뭐라도 해야 할 것 같다. 요즘은 일반 비닐이 아닌 종량제 봉투로 대체하지만 아직도 비닐봉투가 많이 사용된다. 일회용품은 편리하고 너무나 자연스럽고 당연한 것이다. 그 편리함으로 지구는 괴롭고 힘들다. 환경단체에서는 머리를 맞대고 환경이 아프지 않도록 방법을 만들고 행해지고 있다. 우리도 자연환경이 더 아프지 않도록 방법을 찾고 행하는 것이 자연에 대한 보답이라고 생각한다. 좋은 생각, 엄마의 학교, 김은숙. 점심 무렵 아이들과 친정으로 향했다. 엄마는 메밀전과 두릅나물로 저녁상을 차렸다. 식사를 마치고 설거지하는데 엄마가 중얼거리는 소리가 들렸다. 다음 보기와 같이 맞자로 시작하는 단어를 쓰시오. 이게 뭔 말이지? 엄마는 어느새 밥상에 국어책을 펼쳐놓았다. 숙제하는 거야? 어디 봐. 맞달, 맞이 그런 거야. 아, 그럼 맞청도 써야겠네. 엄마는 글자를 꾹꾹 눌러 적었다. 엄마는 마을회관에서 동네 사람들과 한글, 셈, 알파벳을 배웠다. 가난한 시골집에서 태어나 딸이라는 이유로 학교를 다니지 못했기 때문이다. 어린 시절 등교하는 오빠를 따라가면 소풀이나 벨리지 쓸데없이 어딜 따라가냐? 하고 야단 맞는 통에 매번 울며 집으로 돌아왔단다. 종일 밭일과 집안일을 거들다 어린 나이에 결혼한 엄마에게 못 배운 게 한으로 남은 건 당연했다. 엄마는 공부를 시작한 뒤로 내게 자주 전화를 걸었다. 요새도 문방구에 책받침을 파는지 묻거나 경아내가 40색 넘는 색연필을 갖고 왔는데 번지지 않아 좋다며 같은 제품을 알아봐 달라고 했다. 한 번은 반장이 됐다? 라며 자랑을 늘어놓기도 했다. 엄마와 20년을 살면서도 한글을 가르쳐 준 적 없어 미안한 마음이 들었다. 한편으론 늦었지만 배우는 게 얼마나 좋은지 라며 의지를 불태우는 엄마가 자랑스러웠다. 눌러 쓴 글자를 보니 문득 엄마도 일찍이 공부했으면 지금쯤 자신만의 글씨체가 있지 않을까 싶었다. 다음 날 엄마는 숙제와 필통을 가방에 넣고 집을 나섰다. 받아쓰기 100점 받아올게. 저 모퉁이를 돌아 다다르는 엄마의 학교는 어떤 모습일까? 스케치북에 그린 그림처럼 양 갈래로 쌓은 아이들이 운동장에서 고무줄 놀이를 하고 친구들 틈에 앉아 선생님의 말을 쫓는 소녀도 있길 바란다.
그때는 학교에 합격해도 여자는 학교에 가지 못했고 부모들도 관심이 없었어요. 돈이 있거나 게임 부모라면 학교에 보내지만 아주 드문 경우였지요. 공부하는 엄마의 모습을 읽으면서 엄마를 나는 얼마나 이 아는 딸일까 생각해 봅니다. 좋은 생각에 엄마의 학교였습니다. 김다연이 엄마의 노래를 부릅니다. 듣겠습니다. 마을의 한 소녀와 종각 선생님 이야기 부엌에서 들리던 엄마의 그 노래 오늘 따라 눈물이 납니다. 오경이의 일기. 현재 은행 금리는 1%도 안 된다. 어릴 적 은행의 금리는 9%였다. 부모님은 통장에 돈 불리는 재미가 쏠쏠하다고 하셨다. 지금은 저축보다는 주식에 투자를 더 많이 한다. 주식했다 돈 잃은 사람들은 많은데 정작 돈 벌었다는 사람 이야기만 나온다.
그래도 해볼까? 이럴까 두려워서 생각만 하고 말았다. 돈은 사람들을 웃거나 울게 하는 요상한 물건입니다. 행복을 위해 돈이 있어야지 하지만 행복을 위해 돈이 있어야 하지만 필수품은 아니라고 생각합니다. 은지원과 김종국의 I love you or thank you 들으며 라디오 금천 김호경의 기차와 소나무 55화 마치겠습니다. 기술의 신선순 쌤이었습니다. 고맙습니다. 오늘은 좋은 날. 여러분 사랑합니다. 언제나 내 맘속에 나는 네가 있어 나는 느낄 수 있어 네가 어디에 있던 나는 갈 수 있어 그래야 이 힘든 삶을 살 수 있어 I love you oh thank you 난 사랑을 몰랐어 못났어 욕심과 자만한 멈출 줄 몰랐어 잘났어 항상 제 멋에 나는 살았어 시작과 끝을 알 수 없는 길을 걸었어 그리 결코는 내게 쉽지 않은 사람이야 우린 저 높은 태양처럼 식지 않는 사랑이야 수많은 별들도 우리 축복해주는 밤이야 이제야 내가 너로 인해 변할 수 있는 기회야 너로 인해 난 사랑을 알고 사랑을 믿고 너로 인해 난 믿음을 알고 꿈을 꾸고 I love you, oh thank you, 고마워 사랑을 배웠어 I love you, 너보다 좋은 건 이 세상에 없는 건 너의 사랑 그보다 큰 선물은 없어 그 곁에 있어준 그 하루 충분해 I want you so, I love you so, thank you 때론 내 이기심에 너를 가둬둘지도 몰라 힘든 날이 많아 네가 많이 울지도 몰라 네가 못나 부족하고 모자라 네가 견디기 힘들지도 몰라 날 떠날지 몰라 하지만 날로 심해 결국 후회할지도 몰라 감히 어떤 누구도 우리 사이는 못 갈라 우리 같은 인연은 다시 태어나도 못 만나 또 많은 지켜주면 숨쉬게 할 수 있는 나 그리 결코는 내게 쉽지 않은 사람이야 우린 저 높은 태양처럼 식지 않는 사랑이야 수많은 별들도 우리 축복해주는 밤이야 이제야 내가 너로 인해 변할 수 있는 기회야 오늘도 눈을 감아 이 얼굴을 상상하고 내일도 눈을 감아 우리 미래를 그려보고 I love you, oh thank you, 고마워 사랑을 배웠어 I love you, oh thank you, 고마워 이 세상에 없는 건 너의 사랑 그보다 큰 선물은 없어 그 곁에 있어준 그 하루 충분해 I want you so I love you so Thank you oh. 검은 머리 퍼플이 될 때까지 널 사랑할게 세상이 만종이 돼도 끝까지 널 지켜줄게 슬플 때면 기대 나를 어깨가 되어줄게 아플 때면 기대 나를 너의 이야기 해줄게 고마워 날 웃게 해준 너의 미소가 고마워 날 일깨워준 너의 친구가 고마워 미래를 만들어준 믿음과 I love you, oh thank you, 고마워 고마워 내게 약속해 변하지 않는 나를 누구보다 너에게 잘할 수 있는 난 좋게 보여도 항상 웃어주는 너 I want you so I love you so Thank you 그저 곧 내게 쉽지 않은 사람이야 운동하고 대학처럼 쉽지 않은 사람이야 수많은 별들도 널 축복해준 밤이야 이제야 내가 너를 믿어 할 수 있는 기회야 그저 곧 내게 쉽지 않은 사람이야 운동하고 대학처럼 쉽지 않은 사람이야 수많은 별들도 널 축복해준 밤이야 I love you, oh thank you, 고마워, 고마워 I want you, I love you, oh thank you My baby, my lady, my lovely, yeah